คือบ่มีผู้ใดเอิ้นกินข้าวจักเทื่อบ่ ยังบ่แล้วอยู่บ่ เฮ็ดกินน่ะบ่ อาตายเจ้าคือซ่าแท้ ค่อยๆเฮ็ดให้ไว ฮะ คือว่ามื้อนี้ข้อยว่าข้อยขอนั่งกินนอนชิวๆแหน่ก่อนกลับบ้านหั่นนะ อ้าว คืออยากซ่าเนาะ โห ข้อยอยากหิวเลยเด้เดี๋ยวนี้นะ ไวๆนะเจ๊ก เมียหิวข้าวแล้วเฮ้ย คนฮู้แน่ พุ้น กุนเชียงเจ้าคือแล่นได้ กราบสวัสดีอีกรอบแลงๆเด้อพี่น้องเด้อ เบิดสุขุสุคน เอฟซีทุกๆท่านเนาะ เข้ามารับชมในตอนนี้ ยินดีต้อนรับเข้าสู่ช่องเจสีคนโก้เด้อจ้า ตอนนี้ก็ยังอยู่บ้านแม่ย่าคือเก่านะจ้า นี่เด้อ นี่เด้อ ผู้ใดเป็นหยังก็สาวบุญมี มาเด้อจ้า ตอนนี้บ่าวตายกำลังย่างกุนเชียงสู่กินอยู่ มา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  ตายแล้วบ่มีแฮงเฮ็ดแน่ เออ อันนี้มาแน่ ง่วงหน้ามาแน่ อันนี้บ่าวตาย อันนี้บ่าวตาย โอ้ย แซวแน่ก็บ่ได้ดอก คนก็อยากเขินในจักหน่อยเนาะพี่น้อง บ่ว่ากันเนาะ บ่ได้ใจกล้าหน้าด้านคือเจสีปานใด เพิ่นก็ยังสิเขินสิอันนั้นแหน่จักหน่อย วันนี้นำเสนอเมนูอาหารแลงคืออิหยัง ท้าวลีโอ หอยต้มหอยอะไรนะ ข้อยถ่ายอัน พี่น้องเอ้ย มื้อนี้ข้อยดวนจอกับอ่าวเนาะ อะไรนะคะ เบิดไปหนึ่งลัง ก็เลยแบบอันนั้นแหน่จักหน่อย ก็เลยว่าขึ้นไปนอนพักสายตาแหน่จักหน่อย ถ่ายเพิ่นเอิ้นกินข้าวก็บ่เอิ้นจักเทื่อ หมายความว่าแนวใดหั้นนะ เพราะว่ามื้ออื่นก็เดินทางกลับแล้วพี่น้อง ผู้ที่ยังอยู่ดูแลแม่ต่อไปก็คือบ่าวตายนั่นเองเนาะพี่น้องเอ้ย ก็จั่งใดกะฝากบ่าวตายเบิ่งแยงแม่ซะก่อนเนาะ จักประมาณสิ้นเดือนเนาะ เพิ่นก็อาจสิลงไปทำงานต่อ โอ้ย เฮ้ย ใจเย็น ใจเย็นอ้าย ใจเย็น เออ อีหยังวะ วอส มาด คือโกแท้ คืออินเตอร์แท้ ภาษาอังกฤษ ข้อยถ่าให้เอิ้นกินข้าวบ่เอิ้นจักเทื่อเนาะ ขอนอนกินนั่งกินถ่าแบบอันนั้นแหน่บ่ได้แน่เนาะ มื้ออื่นข้อยก็กลับแล้ว ไปสิเป็นบ่ายเนาะ ข้อยก็ล้างให้แล้วหอยหอยก็ได้ หอยล้างอยู่ แต่เดี๋ยวมาเฮ็ดกินให้กันจักแซ่บ เฮ้ย ขอ มีเจ้าเฮ็ดมันก็บ่ ขอนอนกินนั่งกินก่อนกลับเนี่ยก็บ่ได้ คอนเทนต์เมาหอย ข้อยเมาเบียร์แล้วตอนนี้นั่น ตอนนี้บ่ไหวแล้ว บ่ต้องเฮ็ดแล้วตอนนี้ อ้าว เพิ่นบอกว่าอย่า อ้าว ก็ตำดีดีดีพี่น้องเอ้ย อ้าว เพิ่นบอกว่าอย่าพาเอื้อยซีนอนเด้อ หมู่เพิ่นสิเอาไก่มาตัวหนึ่งเพิ่นว่า แหน่ กินแต่ไก่มันสิแซ่บบ่ล่ะ ข้อยสิเอาเบียร์ให้ ข้อยซื้อเบียร์ โอ้ย ข้อยได้ล่ะ ข้อยไหวบ่ล่ะ เจ้าบ่ได้ไหว เอฟซีน่ะก็ได้ ให้ถ่ายตอนฮอดตำจอกพุ้นเด้ ให้เบิ่งน่ะเดี๋ยวนั้น จะไหวอยู่แล้ว ข้อยอุตส่าห์ให้เจ้าขึ้นไปนอนถ่า เดี๋ยวยังลงมา ข้อยนอนบ่ได้ ข้อยถามว่า เอ้า เขาคือบ่เอิ้นข้อยกินข้าวจักเทื่อ เขากินเบิดแล้วบ่วะ โอ้ เดี๋ยวเขากินเบิดเทื่อ ข้าวลงมา อย่าว่าซั่นว่าซี่เด้อพี่น้องเอ้ย ก็เสียนั่นก็ดวนจอกกันกับอ่าวอาซะก่อนนะจ้า แต่ว่าป้าอ้อนี่เพิ่นก็สิเดินทางมื้ออื่น เพิ่นก็จิ๊บๆ เพิ่นก็เนาะ ไผใหญ่เนาะ เพิ่นก็ต้องฮักษาหน้าฮักษาตาแหน่จักหน่อย อยากนอนกอดลูกเลย ก็สิบ่กินหลาย เดี๋ยวแล้วยังสิไปแวะบ้านแม่โกะอยู่ อ๋อ หาแม่โกะอยู่ เพิ่นก็มื้ออื่นก็สิกลับแล้วเนาะพี่น้องเอ้ย ลูกเต้าเราเด้าไร้กะ อยู่ในตู้ อยู่ในตู้เย็นน่ะนะ เพราะว่าอาแลก็อาจสิกลับเวียง มื้ออื่นก็อาจสิขี่รถออกไปพร้อมกัน ป้าอ้อก็อาจสิ อยู่ในข้างๆ เดินทางลงทำงาน กทม อีกเนาะ เจซีกับลิโอก็อาจสิเดินทางเมือสากล แล้วก็ผู้อยู่น่ะก็คือบ่าวตายเนาะ บ่าวตายให้อยู่ดูแลแม่ไปซะก่อนประมาณสิ้นเดือน เพราะว่าตอนนี้เฮาก็ได้คนมาอยู่นำอีแม่แล้ว ได้คนมาอยู่นำอีแม่แล้ว แล้วก็สอนการสอนงานก็บ่มีหยังมากมายดอกพี่น้องเอ้ย ก็นึ่งข้าวนึ่งน้ำ ฮะ ขี้มินเอา ขี้มินอยู่ในอัน ในถังนี่ปะ ขี้มินอยู่ในอันคุ ไอ้กะคุนี่ คุอันนี้เด้ นี่ นั่น เออ แล้วสินะได้เฮ็ดไว้อันมันำมื้ออื่นน่ะบ่ เฮ็ดไว้มื้ออื่น เออ เฮ็ดไว้มื้ออื่นพอดีแล้ว ให้สุดรดน้ำรดใน ก่อนสิกลับก็ให้ลูกเต้าผูกแขนผูกคอต่อแขนให้ แม่ย่าซะก่อนพี่น้อง อยู่ดีมีแฮงเนาะ ในเมื่อว่า ฮะ เจ้าบ่อาบน้ำ ได้ยินข่าวว่าป้าออบ่อาบน้ำพี่น้อง ว่าท่านแหละ ข้อยได้ยิน ตัวเก่ามืดมือบ่ ขอเสียงหน่อย ผู้ใดชอบป้าออนะจ๊ะ ไปหา ผู้ใด หอยจนว่า ผู้ใด ผู้ใด เอาไว้จะได้เป็นกระซ่านึ่งน้ำหวาน ผู้ใดเอฟซีป้าออก็ขอเสียง ขอคอมเมนต์หน่อยเด้อจ้า ผู้ละคอมเมนต์เนาะ ชอบแม่น้องวินมาก อันนี้คือลูกไผ่ดีเด่น ต้องยกให้เพิ่นก่อนนะพี่น้องเอ้ย อันนี้ แม่กับพึ่งยองน้ำกันอยู่มื้อนี้ ว่า แม่กับมักคือกันเห็นบ่ มากกว่า แล้วบอกอย่าง บ่มัก เข้าใจ ข้อยเข้าใจอยู่ แต่ว่าข้อยเฮาก็ได้บ่ทันได้อะไร แต่ว่า แม่น้อย แต่ว่าเพิ่นกะลูกไผ่ดีเด่นกัน แม่กะฮัก ฮักกัน แล้วเพิ่นกะดี ยอม ได้พี่น้อง คนฮู้ ใจคือกัน พอแล้วมั้งเนี่ย เห็นว่าเพิ่นบ่อยากกินข้าวแลง เพิ่นอิ่ม เพิ่นบ่อยาก เออ แนวนั้นเหรอ เห็นว่าเพิ่นตำ เจ้านี่ฮู้เนาะ ตับฮอดไตข้อยเนาะ เห็นว่าเพิ่นตำจอกไง เป็นหยังมาเดี๋ยวข้อยบ่ต้องไปเอ็กซเรย์เลยนะ ข้อยไปหาเจ้าเดี๋ยวข้อยเจ้าฮู้เบิดเลยเด้ คนฮู้ เห็นว่าเพิ่นตำจอกอย่างเดียว มา มา เอ้า เอ้า อีแม่ละ อ๋อ ลาวสิลงมา วิน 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 สิเอาไปนำบ่ อีแม่สิไปเป่าบ่ ให้ไปเป่า ต้องไปนำลูกชายเพิ่น มื้อนี้เฮา อันนี้หอย พี่น้องเอ้ย หอย หอย เครื่องนั่นข้อยจักมันเป็นหยังเธอ มันมีแต่ว่า อัน ข้อยอันใส่รหัสบ่ถืกอยู่ซะ อันนี้หอยน้องดาวเด้อพี่น้องเอ้ย หอยน้องดาวเอามาให้ เพราะว่าอันที่แรกไปหาแล้วมันบ่ได้แหละ ว่าสิไปหาแบบ โอ้ย บ่ได้ไปว่าซะ กินส้มบักข้อแล้วเขาพันกันแย่งห้องน้ำกันแล้วกัน บ่ได้ไป อันนี้สาวดาว น้องดาว ลูกสาวกก เพิ่นไปอันหามาเป็นหอยเชอรี่นี่แหละพี่น้องเอ้ย หอยเชอรี่ที่มันกินข้าวนี่แหละ อันนี้เพิ่นเอามาอบเนาะ แล้วก็มื้อนี้อาหารแลงของเฮาก็มีเห็ดเผาะ แล้วก็เห็ดปลวกเด้อจ้า อันนี้เห็ดปลวกคืออันเลี้ยวลงมาแต่รอบก่อนพุ้นแหละที่เฮาไปหากันเนาะพี่น้อง หาอยู่บ้านใหม่น้อง บ้านน้องสะใภ้นั่น ที่มันดอกยังเล็กๆ เห็ดเผาะนี่น้อง อันนี้น้องจอยเพิ่นเอามาแต่บ้านเพิ่น พุ้นหลายอยู่นะ หลายอยู่นะ ซิมไหมจ้า ซิมไหมจ้า ดอกกำลังอร่อย ตอนนี้เห็ดปลวกกำลังออกพี่น้องเอ้ย เบาเอื้อตุ้ยๆ ไปหา บานน้ำก็มี แต่ว่าอันนี้เห็ดปลวกรอดแบบนี้ยอมรับว่าหวาน หวานบ่ หวานแฮง อันนี้เจ้าเห็นหยัง ซีฟู้ด แซ่บแฮง เด้อปากให้ฟังดู อันกินเบียร์แล้ว แซ่บแฮง แซ่บแท้แน่นอน เห็ดเก็บไว้จะได้ยังนะ ดกไปตามหา อันป้าออเนี่ยเพิ่นมาตั้งแต่มื้อเท่าไหร่เนาะ ลงมาก่อนเจสี ประมาณวันที่เท่าไหร่ เจ้ามาวันที่เท่าไหร่ เพิ่นมาวันที่ 14 14 เนาะ 14 เจสีลงมาวันที่ 10 เอ้า แม่นเหรอ เขามาวันที่ 15 เหรอ มื้อหนึ่ง มา เจ้ามา 13 ข้อยมา 14 มาเขามาขอเรื่องกับ 14 ที่ใด 14 เหรอ อ๋อ เขามาแต่ไทย 13 เออ ข้อยมันลงมา 15 เนาะ เขาลงมา 15 ประมาณนี้แหละพี่น้องเอ้ย กับฟ้าวในนี่ละจ้า จะเป็นเอ็นอุ่นกันนี่แหละพี่น้องกันยังดีเนาะ ลูกเต้ากะฟ้าวฟังมาเบิ่งแม่เนาะ กะความห่วงความใยของลูกของเต้าก็จังซี่แหละพี่น้องเอ้ย การที่มีลูกมีเต้าแบบคอยเป็นห่วงเป็นใย มีลูกหลายคนเนาะ ก็ดี ถือว่าเป็นบุญของแต่ละคนคือกันล่ะเนาะ เจ้าจะหาคนเพื่อ เจ้าสิเอาจักคน เจ้าต้องเอา จะเอาบินบินน่ะลูกจะแล้ว จะเอาอีกสองคนของข่อยพ่อ เจ้าสิเอาอีกสองคน จ้า เจ้าต้องเลี้ยงเอง แต่ข่อยเลี้ยงเอง เจ้าต้องเลี้ยงเอง อ้ายบ่ สิเราข้อแห้ง โอ้ โอ้รอบหมู่มาก่อน โอ้ย พี่น้องเอ้ย เจ้าสิมาหมู่บ่มาเนาะ กินกันเด็ดสิ มันต้องเอาอย่างมันกำลังยิงไก่แล้วนะ ผูก บ่ได้นอนแล้ว เอ้ยนี่บ่ได้นอนแล้ว อ้าว เขาก็บ่ได้หยัง ตำจอกอย่างเดียว มื้อคืนนี่ก็เมื่อได้นี่นะ ส่วนเขาตำจอกอย่างเดียวเลย ตำเอ้ยจนดอน ตำเจสีไปนอน จะนอนบ่หลับ บ่แม่นเนาะ เราสิไปนอนแล้วย่านเขากินข้าวปลาแล้ว เราก็เลย ข้อยยังห่วง ข้อยยังห่วงอันอบหอยอยู่ แล้วกูบอกว่าเราไปนอนแล้ว ข้อยก็เลยลงมาก็ เอ้า ข้อยว่าคือบ่มีผู้ใดเอิ้นข้อยกินข้าวจักเทื่อ ข้ ข้อยอุตส่าห์ขึ้นไปนอนว่าลักเบิ่งว่า เอ้า เขาสิเอิ้นข้อยกินข้าวบ่ ข้อยบอกแล้วว่ารออันนั้น แม่ อีแม่ ฝนก็ตก ตกพี่น้อง หัตถยา ไปใช้ว่าเจ๊สีแล้วขึ้นไปนอนแม่นรอเฮ็ดแดดบ่ได้ไปเชิญแล้วลงมา มื้อนี้ เอาไว้อะ มื้อนี้แบบขออนุญาตแม่ย่าเลยนะคะ พี่น้อง แม่ย่าเข้าใจจ้า ยามกินยามดื่มแม่ย่าเข้าใจเด้อค่ะ เจ้าควรฮู้เด้อแม่ย่าข่อยนี่ ยามกินแล้วกินเต็มที่เด้อจ้า นะคะ อันนี้กับพ่อบ้านเย็นนะ ข่อยมีตัวแทน ข้าพเจ้าบ่ต้องห่วงดอกป้าอ้อเอ้ย เนาะ อันนี้บ่แม่นเว้าดอก ซักผงซักผ้า เออ เขาบ่ได้ห่วง เนาะ นั่นที่เห็นไม่เห็น อยู่เฮ็ดกินมาบ้านนี่ ข่อยญาติเฮ็ดพุ้นตั๊ว ใครแน่แต่ว่า เขาบ่นั่งให้ว่า ขอเฮ็ดแหน่เฮ้ย ว่านั่นนะ อันนั้นว่าเนี่ย เราเฮ็ดเบิดเลย อลีลอแล้ว มันพุ้นเราปุ๊บๆอยู่ อลีลอ หม้อแหกแต่กระโปรงนี่ล้างบ่เกลี้ยง แล้วล้างใหม่ เนี่ยว่ากินข้าวแล้ว มื้อเที่ยงก็ตำบักหุ่ง ข่อยเห็นน่ะ ข่อยสิ หม้อแหกแต่กระโปรงนี่ ลางเทื่อข่อยล้างแล้ว แล้วก็ล้างอีกแล้วว่า เออ แล้วบอก บ่ถืกใจ เออ เจ้าคนฮู้ มันก็สิบ่งบอกถึงหน้าตา เจ้าคนฮู้ เฮ้ย ล้างหม้อ ล้างหม้อนะ ล้างหม้อ ล้างแล้วตอนนี้ เฮ้ย ตัวดำๆหมด เจ้าก็เบิ่งหน้าเห็นบ่ เพิ่นบ่ได้จ้า ให้ข่อยซิมบ่ หม้อดากดำเพิ่นก็บ่ได้จ้า เอาให้ขาวเกลี้ยง ฝอยขัดหม้อซื้อมาเฮ็ดหยังเพิ่นว่า เพิ่นต้องขัด เป็นจังได๋ แซ่บบ่ พอบ่ พอ พอ อยากเดินไปนอน พอ ไปนอนใจเจ้า ไป พอเดี๋ยวไปนอน บ่ต้องกิน บ่ต้องกินว่าซั่น โอ้ย พี่น้องเอ้ย มากะเทื่อนี้กะอาจมื้ออื่นกะสิได้อาจ เอาถ้วยไปแบ่งเอาเนาะ ต่างคนต่างกลับไปทำงานหากินต่ออีกแล้วพี่น้องเอ้ย ลงมาดูแลแม่กะประมาณสามสี่ห้ามื้อเนาะ เพิ่นกะอาการเพิ่นกะ คันสิว่าดีขึ้นเหรอ ก็ดีขึ้นแม่นพี่น้อง แต่ว่าโรคกระเพาะนี่ต้องแบบว่าเข้าใจแล้วเนาะ สิให้ดีขาดโลดเป็นไปบ่ได้ เฮาต้องระวังความกินความอยู่ของเฮานี่แหละ ต้องกินอาหารที่มันอ่อนๆ ของหมักของดอง ก็ให้เลี่ยงเนาะ อาหารมัน อาหารหยัง เข้าใจโลดเรื่องนี้นะ เพราะว่าครอบครัวเจซีน่ะคือโรคกระเพาะ โรคกระเพาะล้วนๆหั้นนะ แบบว่า คือเอื้อยก็เป็นโรคกระเพาะ มันก็เลยแบบว่าเข้าใจ ผู้ใดบ่เป็นน่ะบ่ฮู้ดอกโรคกระเพาะนี่ ฮะ ไป กินข้าวนำกันพี่น้องเอ้ย วันนี้เสนอเมนู อบหมักหอยเป็น อบหอยเชอรี่ กินกับน้องวาย แล้วที่เขาจะเอามาล่ะ สิเอามากินแข็ง แล้วก็แกงเห็ดปวกผสมเห็ดเผาะ เออ ผสมเนี่ยเห็ด มามามา เอาแหละ เจ้าสิมาถ่าต้มไก่อยู่หั่น บ่ได้เด้อ ยามใดสิได้กินต้มไก่เนี่ย เจ้าต้องต้มสู่ข้อยกินนะ เจ้าไก่นี่เจ้าคั่วเอง เจ้าบ่ห่วง เบียร์น่ะ ป้าอ้อแล้วนั่นโลดเขาเจ้ากินนั่น ผู้ ข้อยสิเอาเงินซื้อเบียร์ให้เจ้า ซ้ำบ่ว่าแล้วเนาะป้า เนาะ ซ้ำบ่ว่าแล้วเนาะป้า เจ้าออกเงินขายเบียร์ให้พวกพ่อแม่เนาะ ลำบากใจเด้เนาะ ลำบากใจเด้ เว้าแล้วก็ คันซั่นแล้วอย่าให้หมู่เจ้ามากะยาว่าหน่อยป้า เนาะ มื้ออื่นเฮาก็เมือแล้ว อย่ามากะยา ข้อยลำบากใจ อันนั้นที่เอา เขาจะไปเคลียร์ให้เอง แต่ว่าข้อยใส่ก็ถือที่ยังไงอะ ยังว่า น่ะ เจ้าต้องย่อง เจ้าต้องอยู่เป็น เจ้าต้องใส่ให้มันเป็นเนาะ เนาะ เว้าถืกคอ ขอกินก็บ่ที ได้มาแบบว่า เว้าบ่ถืกคอ ขอซื้อก็บ่ขายได้ เจ้าควรฮู้ เจ้าบ่ต้องขอ ข้อยจัดให้โลด เอ้า นั่งกิน กินก่อน กินข้าวเหนียวโลด อ๋อ หายามากก่อน ยาแล้วกินต่างหาก เออ อันนี้เรากินน้ำบ่ได้ เรากินแล้ว ขอชิมแจ่วกันเนาะ อ่ะ ชิมเบิ่งดู แซมเปิล อ่ะแหละ อันนี้คือเชฟระดับภัตตาคารจากร้านอะไรนะ ชิมเบิ่ง ร้านอะไรนะ ชิมก่อนหน่วยหนึ่ง ร้านหยังที่เจ้าอยู่นั่น โปรโมทแน่ ตามันอยู่ไส ป้าอ้อ ร้านอะไร ร้านสงเป็ดพะโล้ ร้านสงเป็ดพะโล้นะคะ สถานที่สี่แยกวังหินนะคะ ก็เชิญไปอุดหนุนแม่นางวินได้เลยจ้า เพราะว่าเพิ่นเป็นหยัง เขาเอิ้นว่าเป็นหยัง เป็นกัปตันเหรอ บ่ เป็นคนเก็บโต๊ะ เด็กเสิร์ฟ เด็กเสิร์ฟ เอ้า ข้อยได้ยินว่าเจ้าเป็น เป็นหัวหน้า เป็นกัปตงกัปตันรับแขก เก็บโต๊ะ เอาเหรอ ล้างจานบ่ได้ล้างบ่ เข้าใจผิด โอ้ยเนาะ ข่อยเลย ล้างถ้วยน้ำกระเพาะ เขาอุตส่าห์แบบว่า ทุกอย่าง เว้าให้ซะดูดีไปกัปตัน โอ้ กัปตันเก็บโต๊ะ กัปตันย่อมาจากเก็บโต๊ะ แซ่บบ่ แซ่บบ่ แซ่บ ก็เดี๋ยวว่าผู้รับออดงออเดอร์จังซี่นะ สาวเชียร์เหรอ PR PR ย่อมาจากอีหยังบัดนี้ เจ๊สีจะลองมาชิมหอย เดี๋ยวฟ้าว เจ้าไป ห่วย สิยังข่อยชิม ยังข่อยชิมมาแล้ว ข่อยล้างแล้วหอยเนี่ย ข่อยบ่ได้มักปานใด มันเป็นยังไง กินโลดเจ้านั่น เจ้านำเสนอ เจ้าอย่าเขิน ย่างไปย่างมาหุบสิ้นย่างอยู่หั่น เออ แม่ย่าบอกนี่นะเนี่ย นั่นก็เหยียบสิ้นล่มละ แม่ย่าว่า ลูกสะใภ้บ่เคยนุ่งสิ้นบ่คือใด อะไรมากินเอาไหม จอย กิน ถ้ากันยังหลายอยู่ดอก กินบ่เบิดดอก เราหากินของกันแค่แซ่บ ข่อยกำลังฝอย ข่อยก็ ฮะ จะบ่กินข่อย โอ้ย ข่อยก็กินสี่ห้าคำนี่ล่ะ ข่อยก็บ่กินหลายดอก บ่ได้เอาใส่เกลือ แจ่วซีฟู้ดเหรอ เนาะ ใส่ทุกอย่าง กินเบิดกี่ได้ไหมครับ เอาแต่ เอ้ย เอาขึ้นมา ฝอยหลายๆเนี่ยพี่น้อง มื้อนี้มื้ออื่นกับอันนั้นแล้วก็เลยแบบว่าบอกเพิ่นว่า น้องมันบ่ได้เป็นหยังดอก ช่วงนี้ก็เลยแบบบอกกับป้าอ้อว่าบ่ให้คิดฮอดกันหลาย ให้มาห่างกันสักพัก ซังกัน ให้ซังกันแหน่จักหน่อย มันจะอันนั้นแหน่เนาะ อันนี้เพิ่นว่าสิ้นเดือน เฮาก็ได้เดือนเดียว เพิ่นว่าอันนั้นกันอีกแล้ว อันนี้ก็เลยแบบว่า บอกเพิ่นว่าเฮาบ่ต้องเว้าว่าคิดฮอดกันหลายเด้อ ห่างกันสักพัก ปีหน้าพุ้นจั่งคิดฮอด มาเด้อทุกคนจ๋า อือหือ บ่าวใต้ก็ถ่ายให้เบิ่งเลยเด้อ บ่าวแหล่ก็ถ่ายให้เบิ่งเด้อ ผู้ใดอันที่เป็น FC ก็ได้เนาะ ขอบคุณหลายๆจ้า มื้ออื่นเพิ่นก็เมือหาเมียเพิ่นแหละล่ะ อันนี้ก็ได้ ขอโทษขออภัยนำผู้ที่แบบว่า อันนั้นก็เนาะ มื้ออื่นเพิ่นก็กลับเมือหาเมียเพิ่นแล้ว เนาะ กลับไปทำการทำงาน เพิ่นอยู่เวียงเด้อจ้า อยู่อิหยัง สีหอม สีไคเหรอ สีไคพี่น้องเอ้ย อยู่แถวสีไค มี FC ถามมาว่า บ่าวแหล่อยู่เวียงอยู่แถวใด อยู่สีไคเด้อจ้า สีหอมนี่มันอยู่ไทยนะ สีหอมก็ใกล้ๆสีไคบ่ คนละโซนเลยเหรอ เอ้า ไผสิห่อบัดนี้ ห่อหยัง คือใส่ถุง ใส่ถุง ห่อไว้เจ้ากิน เฮ้ย อื่น บ่ได้ เอาห่อถุงมาใส่เปลือกเว้นเอาห่อ อ่ะ ถ้าว่าบ่าวใต้มาก่อนพี่น้อง เพิ่นยังพาแม่ไปเป่าอยู่ตอนนี้เนาะ มาแต่เป่าพี่น้องเอ้ย ไปเป่า จักลูกจักหลานไห้นำ จักไปเป่านำ ขณะนี้เวลา 18 นาฬิกา 21 นาทีแล้วพี่น้องเอ้ย ค่ำแล้ว มืดตื่นตา โอ้ย ลูกเพิ่นก็ได้ มาเด้อ มาเด้อ มาเด้อทุกคนเด้อ แกงเห็ดปวกกินข้าวแลง บ่าวใต้เด้อนี่ มื้ออื่นก็บ่ได้เห็นเพิ่นเลยได้นี่นะ เพราะว่าสิบ่ได้ถ่ายเพิ่นลงแล้ว มื้ออื่นก็อาจสิกลับบ้านแล้วนี่นะ มา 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 หวานเนาะ หวาน อะไรหวาน หอยน่ะหวาน บ่าวใต้แล้วเพิ่นมักหอยเด้อ เพิ่นหอยหวานเพิ่นว่า ผู้ใดที่สิเป็นอันสาวบุญมีก็อย่าลืมต้มหอยสู่เพิ่นกินเด้อ เพิ่นมักหอย หอยหวานเพิ่นว่า แกงเห็ดปวกยังบ่ได้หวานเท่าเพิ่น หัว หัวยังหัว ใส่น้ำตาล โอ้ย แม่นบ่ แม่นบ่ จะใส่เหรอ ใส่ ใส่ ดี อ่ะ โอเค พี่น้อง ใส่ทั้งน้ำตาล ใส่ทั้ง ตามมื้ออื่นก็แล้วกันเนาะ มื้ออื่นก็เดินทางกลับแล้ว จั่งใดก็ขอบคุณ ขอบคุณพี่น้องเบิดสุขุสุขคนกันแล้วกันเนาะ ที่เข้ามาเบิ่งคลิปดูโฆษณาให้หน่อยเด้อจ้า ฝากเป็นกำลังใจให้คุณแม่หายเร็วๆเนาะพี่น้อง ขอบคุณ ขอบคุณพี่น้องเบิดสุขุสุขคนกันแล้วกัน ขอบคุณทุกคอมเมนต์ ขอบคุณทุกๆกำลังใจจ้า ตามคลิปหน้ามื้ออื่นเนาะ มึงได้สิดำใน ดำในโอเลย